สบายดีเด้อ สบายดีกันปีใหม่พ่อแม่พี่น้อง มื้อนี้กะสิมาอวยพรชัยให้พ่อแม่พี่น้องอยู่เย็นเป็นสุข มีโชคมีลาภ อย่าเจ็บอย่าจน อย่าไข้อย่าป่วย ขอให้มีแต่สิ่งดีๆเข้ามาในปีใหม่เนาะ แต่ว่าทางบ้านเฮาก็อาจจะเป็นปีใหม่แล้ว แต่ว่าทางนี้ยังเด้อพี่น้อง ทางพี้หาก็ทุ่มกว่าหรือว่า 7 โมงปลาย มื้อนี้เลิกงานมาแล้วกะจิมาเฮ็ดกับข้าวกับน้ำ คนอื่นหยุดข้ามวันข้ามปี แต่ว่าข้อยนี่เฮ็ดงานข้ามปีพี่น้องเอ้ย มื้อใดก็ไปเฮ็ดงาน เฮ็ดงาน ช่วงนี้ก็คือว่าหั้นแหละเนาะ บ่อนเฮ็ดงานก็ค่อนข้างจะขาดคน เพราะว่าเป็นวันหยุดของเขาเจ้า แต่ว่าก็ได้เงินเพิ่มว่าซั่นซะ บ่อนเฮ็ดงานข้อยก็หยุดคือกัน แต่ว่าก็คือว่าหั้นแหละ เขาโทรมาหลายก็สงสารเขาเจ้าพี่น้อง เขาเจ้าบ่มีคน ข้อยก็เลยไปเฮ็ดงาน มื้อนี้ก็ว่าจิบ่ได้ไปก็ได้ไปคือเก่าว่าซั่นซะ แต่ก็บ่เป็นหยังเนาะ มื้ออื่นก็ค่อยพักผ่อนเอา มื้ออื่นก็ได้หยุดหมดมื้อ แล้วก็หยุดฮอดวันที่ 7 พู้นละว่าซั่นซะ มื้อนี้มาฮอดแล้วก็จิมาเฮ็ดกับข้าวกับน้ำข้าวครัว มื้อนี้ก็ได้ มื้อนี้ตอนเช้าข้อยก็ไปซื้อกับข้าวมา ได้ปลาหมึกมาพ่อแม่พี่น้อง ปลาหมึกนี่ก็โลนึงก็แพงแพง ช่วงนี้ก็ ช่วงปีใหม่นี่นะ ของทุกสิ่งทุกอย่างขึ้นราคาหมด ปลาหมึกนี่ หนวดปลาหมึกนี่ข้อยได้มากิโลนึง 17 ยูโร 1 ยูโรคูณเอาเด้อพี่น้อง 1 ยูโร 35 บาท แล้วเอา 35 บาทหั้นนะ คูณให้ 17 ว่ามันจิตกเป็นกิโลนึงเท่าใด ข้อยซื้อมานี่ประมาณ 40 กว่ายูโรพี่น้อง ได้มาประมาณ 47 นี่แหละ 47 48 ว่าซั่นซะ ได้มานี่ประมาณ 2 โลกว่าเนาะ กะว่ากะ มันก็ค่อนข้างจะสดเนาะ แต่ว่ามันก็มีอันแช่แข็งอยู่ แต่ว่ามื้อนี้ก็อยากกินแบบสดๆ ว่าซั่นซะ แล้วก็ได้ปลามานำเนาะ ปลานี่ผัวไปซื้อตั้งแต่วานนี้ เพราะว่าเมื่อวานนี้ข้อยไปเฮ็ดงาน ผัวข้อยก็ไปซื้อก่อน แล้วปลาหมึกนี่ข้อยก็ไปซื้อทีหลัง ปลานี่ส่วนหลายคนทางนี้เขาเจ้าจะแบบว่าได้ปลามาแล้วก็มาทอดใส่เกลือใส่ไข่ แต่ถ้าเป็นคนบ้านเฮาเนาะ จะทอดจนแบบว่าทอดกรอบๆ หั้นนะพี่น้อง แล้วหรือว่าเฮ็ดป่นเฮ็ดแจ่ว หรือว่าเฮ็ดแกง แต่ว่าคนทางนี้ส่วนหลายเขาเจ้าจะทอดใส่ไข่ แล้วจะทอดใส่ไข่ แล้วก็ใส่แค่เกลือได๋ เฮ็ดแบบว่าค่อนข้างออริจินอลหน่อยนึง เขาเจ้าจะบ่กินแบบว่าใส่เครื่องมงเครื่องหมัก อ้าวหลาย เขาเจ้าจะบ่ใส่ประมาณนั้น เขาเจ้าจะใส่แค่เกลือว่าซั่นซะพ่อแม่พี่น้อง แล้วก็กุ้งนี่ก็ กุ้งนี่หั้นผัวไปซื้อได้หัวแดงมาแบบนี้ แต่ถ้าเมียไปซื้อนี่ได้แบบสดๆ มาว่าซั่นซะ แล้วอันนี้ก็เป็นขาหมูพี่น้อง ขาหมูที่แบบว่าเป็นขาใหญ่ๆ ตามโรงงอกโรงงาน หรือว่าเขาเจ้าขายตามซูเปอร์มาร์เก็ตหั้นนะ เขาเจ้าจะแล่ ค่อยแล่บางๆ แล้วก็เขาเจ้าก็ขาย แต่ว่าข้อยนี่ก็บ่ได้ซื้อว่าซั่นซะ เพราะว่าหัวหน้าอยู่บริษัทผัวข้อยเฮ็ดงานหั้นนะพี่น้อง เขาเจ้าแจกเป็นของขวัญให้แบบว่าพนักงานหั้นนะ ได้ทุกปีว่าซั่นซะเนาะ ก็ถือว่าค่อนข้างจะแซ่บอยู่ ก็ถือว่ายี่ห้ออ่าวดีที่ว่าเขาเจ้าเอามาแจกหั้นนะว่าซั่นซะ ก็แซ่บอยู่เนาะ แล้วก็มีพริกดอง พริกดองกับมะกอกดองว่าซั่นซะพี่น้อง แล้วก็มีชีสนำเด้อ ก็หั่นเป็นแบบนี้เลย มื้อนี้ที่แบบว่ามี